아리랑 프라임. 사람들이 남한 말 되게 좋아하거든요. 그 말 때문에 드라마 보고 말 때문에 노래를 아마 부르는데 저도 그때 막 드라마 볼 때 그 말 들으려고 되게 여자들 못생긴 여자들 술 마시는 다 예뻐보이고 막 그래가지고 한국이 일찍 오기 잘한 것 같아요. 내가 거기 있었더라면 이런 것도 하고 싶어도 못하는데 젊었을 때 그래서 자기 개성을 살릴 수 있는 길이 열렸으니까. The third annual North-South Korean Youth Music Concert. This year, the concert takes place at a police auditorium. 스트레스 풀자고 드럼 배웠어요. 스트레스 받고 있는 거 아니에요? 네, 그래가지고 지금 공연하자고 지금 스트레스 받고 있어요. 사랑이야. Joy Suk and So Guk Sung are members of a band made up of North Korean youth defectors. 솔직히 잘하는 건 아닌데. 그냥 뭐 다 못하니까 그냥 우리는 누구한테서 솔직히 뭐 그렇게 배우지도 않고 그냥 자기 취미 갖고 하는 거니까 그냥 우리는 이렇게 즐기며 산다 이런 거 보여주려고. 여기 계신 이분들이 정말로 통일된 한국의 작은 모습으로서 정말 즐겁고 행복한 모습으로 우리가 행복을 주는 여러분들이 되었으면 좋겠습니다. Although they call themselves a band, they only perform once a year, and today is the day. 다 같이 박수로 맞아주세요. 딱 할 시작할 때 진짜 뜨고 싶어서 진짜 아 나도 뭔가 한번 해가지고 떠보고 싶어서. 선택을 했는데 유치원 때볼 때도 나는 크면 가수 되겠다 이런 꿈을 많이 가졌거든요. 우디들 school hosts the North-South Korean music concert, and the band members attend the school. About 30 North Korean defectors who missed their chance to study are preparing for their qualification exams and university entrance exams here. Most of them watched South Korean dramas and listened to K-pop in secret when they were in North Korea. 혜숙이는 생각보다 너무 발랄했다는 게 저한테 충격이었어요. 무엇이 그 아이를 그렇게 즐겁게 했을까? 무엇이 그 아이의 삶의 희망이 되고 많이 힘 버팀목이 됐을까? 알고 보니까 노래였던 거죠. 발성이란 노래가 일주일에 한 번씩이잖아요. 네. 가장 기본적으로 들어야 되는 수업이 발성 수업과 노래 수업이에요. 네. 네. 여기 금액이 어떻게 되나요? 그러면? 1대1 수업은 30분 수업 듣는데요. 네. 15만 원이에요. 금액이. 예. 그래서 지금 제가 혜숙 씨한테
제안을 드리는 이 커리큘럼에 대한 비용은 35만 원이에요. 한 달에. 35만 원인데. 총합. 네, 총합. 그래서 한 달에 35만 원 비용인데. 내려고 하니까 너무 기가 막히고 어마어마한 돈이더라고요, 저한테는. 혜숙 lives in a rented apartment in Seoul. The South Korean government provides permanent housing as well as a fixed living allowance to North Korean defectors. 정부에서 준 거 48만이 되지만 그래도 10만 원이라도 저축하면 살아요. 그러니까 먹는 거 좀 더 빠듯한 거죠. Even while struggling to make ends meet, she tries to save what she can. For she has a lifelong dream to achieve. 인민학교 거기선 인민학교라 하죠. 그때 보면 음악 시간이라 보면 참 노래 잘 부르니까 그때 지나가는 사람들도 들여다봤대요. 네 집 딸이 저렇게 따님이 노래를 저렇게 잘 부르시나. In fact, Hyesuk has a traumatic experience with singing. It happened in 1995 while she was hiding in China after fleeing from North Korea. 한번 그 북송됐잖아요. 그 노래를 잘못 불러가고. About a month after arriving in China, Hyesuk went over to a neighbor's house with her mother. 그 집에 놀러 갔는데 그때 그 엄마가 아마 자랑한가 봐요. 내가 노래를 잘 부른다 하니까 한번 불러봐라. 옆에 그 아줌마들이 불러봐라 해갖고 불렀는데 그때는 금방 왔으니까 뭐 한국 노래도 모르고 뭐 중국 노래도 모르잖아. 오직 뭐 북한 노래밖에 모르니까 북한 노래를 불러갖고 그 옆에 사람들이 아마 신고가 들어온 거 거예요. 아, 이 사람이 북한에서 출신이다. 그래서 북송됐거든요, 그때. 저희는 그 고아원에서 한 3개월 동안 있고 엄마는 그 감옥에서 한 3개월 동안 있고 그랬었어요. 내 때문에 붙잡혀갔잖아요. 그 불러라 해서 그냥 거짓이하게 그냥 불렀는데 그 때문에 그때부터 노래를 잘 안 부르게 됐어요. 3 months after they were repatriated, they fled again. It was a desperate escape from starvation. However, Hyesuk's mother was arrested and was repatriated, and Hyesuk was left alone in China. 중국에 있을 때는 TV밖에 안 봤어요. 외국 가면 안전 때문에 밖을 나갈 수가 없으니까. The only way to hide from the Chinese police was to cut off all ties with the outside world. 딱 머리 자를 때 딱 한 번 나와봤어요.
Haesuk hid in the house of a Korean Chinese Christian. Going out was strictly prohibited. All she could do was eat, sleep, and watch TV. For 5 years, she lived like that, separated from her mother.그 생각이 여기 왔었어요. 근데 꿈이란 게 진짜 쉽게 이루어지진 않잖아요. 그게 너무 나보다 더 잘하는 사람도 많고 하니까 원래는 무대 나오면 엄마도 혹시나 들을 수도 있잖아요. 내 목소리를 뭐 TV에서는 마음대로 못 봐도 그래도 내가 한국에 와서 살아 있구나 생각. 기쁨을 주고 싶은데 It's been 3 weeks since she started taking vocal training. Her North Korean dialect is a bigger problem than her vocalization or rhythm. 슬픔이 아니고 슬픔이야. 슬픔. 어. 슬퍼 보여도. 보여도가 아니고 보여도. 보여도. 보여도가 아니고 보여도. 보여도. 어. 발음이 잘 안 고쳐져요. 발성은 그나마 조금 고쳐졌는데 너무 뼛속까지 다 산출이에요. 그래서. 더는 약해지지 않을게 해. 이렇게 한다고 혜숙 씨가. 트로트 같아. 트로트 하기 싫잖아요. 어? 트로트 너무 다 트로트야. 더는도 아니고 더는 약해지지 않을게 해. 이렇게 부른다니까? 북한에서 온 거 말고는 이슈거리가 없다고. 아니면 그냥 무료로 봉사하고 다닐 거야. 돈 하나도 못 벌고 먹고 살아야 되잖아. 지금 같은 경우는 돈은 못 벌고 그냥 봉사는 하러 다닐 수 있어. 봉사는 할 수 있어. 근데 사람들이 잘 안 들을걸? Bassist Kook Sung also started taking lessons from a professional musician. Pillow, strong guitar. I'm good. I'm good. EF, EF, G. I'm good. I'm good. I'm good. 집에서 네, 전등도 잘 켜지 못하는 상황에서 전자 기타를 친다는 건 상상도 저는 못했거든요. 음악의 길이 참 멀구나 약간 그렇게 느껴지더라고요. 근데 내가 만약에 도전한다면 나는 얼마나 멀까? 네, One weekend night, Haesuk visited a church located in the suburbs of Seoul. She is supposed to meet someone here. 안녕하세요. 반갑습니다. 한옥중입니다. 북한에서 온 그 가수 한옥중 씨라고 그분을 통해서 알게 됐어요. 아, 이 북한 사람도 가수 할 수 있고 연예 쪽으로 갈 수 있구나. 한옥중 fled from North Korea in 1998 and she arrived in South Korea in 2003. She is a gospel and trot singer.
친구. 고맙습니다. 힘들어라. 너무 두려운 게 많거든요. 너무 잘하는 사람도 많고 그렇게 실력 있는 사람도 올라가기가 힘들잖아요. 그치. 그래서 저 같은 경우는 어떻게? 내가 노래했던 그 소리랑 그리고 한국에 가니까 재즈를 하고라 하라고 그러고 발라드를 하라고 하는데 내가 이 목소리 가지고 락하고 재즈를 못 하겠는 거야. 도무지 너무 힘든 거야. 그러니까 김일성이 발굴한, 김일성이 만든 뭐 이런 창법이라고 해가지고 주체발성법이라고 하는데 우리 아빠 뽀뽀 터지소 우리 아빠 뽀뽀 터지소 푸른 하늘 나수 뭐 이렇게 곱게 곱게 부르는 내가 지금 우리운 꿈 목소리에 개성이 없어요. 이런 얘기를 많이 하잖아요. 북한에는 목소리에 개성이 있으면 안 되는 거예요. 그러니까 내 개성이 있으면 안 되는 거잖아요. 꿈은 절대로 포기하지 말고 어떻게 하나 열심히 해가지고 꼭 성공해라 이렇게 얘기를 하면서도 한쪽으로 우려가 되는 거는 각오는 하고 가야 된다는 거지. 왜냐면 아, 나 그래? 나는 북한에서 왔어. 나는 키도 별로 안 커. 나도 인물이 그렇게 이쁘진 않아. 난 아이가 그리 어리지도 않아. 그러면 모든 걸 네가 감수하고 어떤 상처도 받아들일 만한 각오가 돼야 이 길을 갈 수가 있는 거지. 한쪽으로는 포기하지 말라는데 한쪽으로는 너무 어렵다 길이 하니까 걱정이 너무 많았어요. 내가 도대체 이 길을 걸어야 되나 아니면 다른 길을 걸어야 되나. It's the band's practice day. Today, Kuksung's bass teacher, Seo Sung-ho, is supervising. Drum, why are you so tight? Grip is why? Grip, you haven't learned? How do you hold the stick? Kung, ba, kung, kung, ba, 할 때 kung. 드럼이 리듬을, 곡의 빠르기를 다 책임져줘야 되는데 그걸 못하고 있고 피아노가 하고 있어요, 지금. 지금 가장 중요한 게 국성이랑 연금? 연금이가 둘이서 되게 많이 맞춰봐야 되는 것 같아요. They started this band out of their love of music, but they didn't have the time nor the peace of mind to focus on practice. 좀 안정적으로 살고 싶은 그런 거. 근데 솔직히 음악을 선택했다면 음악적인 길이 뭐니까 진짜 그 끝이 어딘지는 제가 모르겠어요. 근데 거기까지 갈 자신이 없어요. 솔직히. 또 자본도 안 돼요. 내가 진짜 살아가기도 충분한 환경이 안 되기 때문에 거기는 아니에요. 거기는 아닌데 근데 진로로 나가지 않은 이유는 어머니랑 내가 만약에 여기 같이 왔다면 그걸 내가 진로로 나갈 수 있거든요. 근데 내가 지금 혼자서 사는 상태고 이런 가정이 막 그립거든요. 같이 사는, 누군가 같이 사는. After losing his father at an early age, Kuksung had to provide for himself and his mother. 처음에 뭐 그냥 돈 벌려고 왔죠. 돈 가서 벌고 다시 북한에 갈 수 있는 줄 알았어요. 그래서 돈을 벌고 그냥 북한 가서 이렇게 왔는데 와서 보니까 그게 아니죠. He made his ends meet by crossing Chinese borders to make illegal trades. 저는 진짜 못 해본 게 없어요. 저는 지금이라도 버스 한 대 주면 도끼하고 망치만 있으면 그걸 다 해서 아마 철로 만들 수 있어요. 진짜 이게 산에서 뚜지면 별나별난 철 다 나오잖아요.
He picked up metal scraps or anything valuable from the mountains or abandoned buildings and sold them in China. His entire body became black and blue from bruises. 엄마, 나 진짜 북한에서 못 살겠다. 내가 이렇게 이 땅에서 이렇게 거지처럼 내가 못 살나. 잘 죽더라도 내가 잘 인생을 한번 바꾸고 한번 죽어보고 싶다. 엄마, 내가 중국 가서 털을 잡은 엄마 데리고 갈게. 그때 집에 쌀 별로 없었어요. 그러니까 엄마가 막 국수, 원래 길 떠날 때는 북한에 약간 그런 속담처럼 길 떠날 때 국수 안 주거든요. 길이 길어진다고. 엄마가 국수로 해주겠다고 그러더라고요. 그래서 엄마 차라리 내가 한 그릇 먹는 것보다 나는 떠나면 되니까 엄마가 한 그릇 남겨뒀다가 저녁에 드세요. 그래서 아 나오는데 아 되게 문 딱 출입문 딱 닫는 순간에 이렇게 느낌이 묘하더라고. 몰래 막 사람도 눈 피해서 막 모자 쓰고 막 뭐 얼굴 다 가리고 막 그렇게 왔으니까 그 겨울에 오면서 내가 다니던 초학교 우리 집 쪽에서 그거 오면서 초학교도 한 번 더 보게 되고 막 오면서 아 집도 한 번 더 보게 되고 내가 밖에서 나가니까 엄마가 That was his last moment with her. 'Holding an old lamp, she waved him goodbye on the foggy break of day. He never knew that that would be the last time seeing her. It's been 3 years since he's come to South Korea. He doesn't know whether his mother is alive or not. He played his guitar whenever he missed his mother or felt alone. That's how he fostered his dream of doing music. But he feels like he's reached a dead end already. TV에서 나오는 아이돌 막 이제 쫙 나오면 사람의 시선을 끌잖아요. 그래서 저는 그런 시선을 끌기 위한 그런 수단을 생각했거든요. 음악을. 왜냐면 북한에서 왔고 이제 북한 사람 중에 음악하는 사람이 없기 때문에 한번 내가 한번 잘하면 내가 이게 뭔가 시선을 바꿔
놓지 않을까 이런 차원에서 이제 접근했던 거예요. 근데 그게 안 되더라고요. 실용음악과는 그래도 며칠 전에 그랬잖아. 베이스 실력 많이 늘었다고. 좀 늘었는데 그런 그거 갖고 간다면 뭐 대한민국 누구나 따라가죠. 저는 사회복지 했다고 해서 꼭 그쪽으로 나간다는 확신은 전 없고요. 저는 기술을 배우는 게 가장 목적이라서 그거 하고 이제 추가로 뭐 기술을 제가 배우려고 지금 포크레인 같은 거 아니면 부산이가 아무튼 그 좋은 학과에 가서 사회복지학을 가서 정말로 가정을 회복시키고 많은 사람의 힘이 되어주는 사람이 되면 좋을 것 같아요. 그리고 나중에 음악이나 미술 쪽으로 얼마든지 본인이 그 갈 수 있는 길이 또 있으니까 이걸로 끝나는 게 아니니까. 저는 네, 그렇게도 생각했어요. 차라리 대학교 4년보다 경력과 기술을 배우는 4년이 더 나한테는 그렇게 생각했었어요. 근데 회사도 회사 생활 해봤는데 그게 아니에요. 더구나 북한에서 와서 이 스펙이 없으면 아예 뭐지? 그냥 진짜 빗자루 들고 하루 종일 바닥만 쓰고 그래야 되는 그런 상황이기 때문에. The government provides North Korean defector students with a full ride to universities, but only less than 10% graduate. 나라 차원에서는 정착을 잘 하라고 이렇게 해주는 건데 제가 저를 알잖아요. 내가 나를 아는데 좀 그런 거 타먹으면서 조금 나약해지는 것 같아요. 힘든 건 사실이에요. 솔직히 북한에 이 나이 먹고 이렇게 고민하고 이렇게 열심히 사는 사람 아무도 없어요. 옛날에 그런 시대처럼 뭐 요 나이 때는 군대 가야 되고 요 나이 때는 장가 가야 되고 요 나이 때는 이래야 되고 요 나이 때는 뭐 늙어서 이제 뭐 약간 정해진 그런 타이틀인데 북한은 여기 와서는 이제 뭐 20살 난 애도 장사를 해야 뭐 장사 생각을 하지 않나면 뭐 18살에 막 이제 장가 가야 되고 뭐 이제 사고치고 막 아무튼 이게 너무 어린 나이에 많은 생각을 해야 되는 게 사실 힘드네 이게. Life became a series of difficult choices. Only after arriving in South Korea, Kuk-sung realized that freedom comes with responsibility. The unbreakable cycle of starvation and grueling labor. Homeland was a nightmare for Kuk-sung, but his ill and old mother remains there. 북한 생각이라기보다도 엄마가 지금 어떻게 하고 있을까 막 6월 달 때 제일 걱정되더라고요. 버리고 오기도 오기 전이니까 씨앗도 다 땅에 들어갔을 때니까 진짜 먹고 살기 힘든데 나오는 게 풀이라 밖에 없는데 풀도 다 놓치면 풀은 독이 있어서 먹기 힘들거든요. 저도 풀 진짜 많이 먹어봤는데 그래서 아 엄마가 지금 어떻게 살까 북한이 점점 더 어려워진다는데 아 진짜 죽기보다 사는 게 더 힘든 나라 북한이니까. On Chuseok, a mass exodus home begins. Without families or hometowns to visit, the band members go out on an outing instead. Their menu is rice with bean curd, a popular dish they ate often in North Korea. 북한에서 그렇게 늘 항상 시장에서 먹고 엄마 해주시던 그 손맛이 그리우니까 하나 먹어도 배부르다잖아 이거는 이 천연의 맛이라 이거 근데 먹기는 괜찮은 것 같아 근데 양념이 이게 좀 물이 좀 많아가지고 얘는 고춧가루 없어서 아 그래? 고춧가루 없어서 그런 거야 김치 맛이 퍽 잡는 거야 우리가 A picnic by the river. It's an event for the members to build teamwork. 있으면
그렇게 할 수 있다. 가짜로 놓고 이런 태도 아니면 그 완전히 진짜 달라 그거를. 그 어떻게 상상으로 못 하는 거야. 상상으로 칠해요. 그 어떻게 쳐요 그거를. 기타를 상상해서 이거 자꾸 그럼 해봐요. 가짜로 만든 내가. 누나 꿈은 뭐 아직도 가수야? 당연하지. 꿈을 이룰 아니 포기할 수는 그러니까 없어. 꿈을 포기하라는 소리도 아니고 자기가 꾸는 꿈은 자기 마음대로 꾸는데 나는 솔직히 그냥 개인적인 소리로 내가 내 실력 해가지고 누나를 말하는 게 아니라 내가 음악을 못한다 이렇게 하고 나는 누나한테 말하는 건데 솔직히 누나는 꿈은 가수인데 거기에서 노력하는 게 누나 아무것도 없는 것 같아. 노래는 누나가 달리, 그냥 뭐. 좋아하는 노래를 따라할 뿐이지 누나 그거 잘한다고 절대 착각하면 안 돼. 내가 뭐 착각하지. 내가 못하니까 학원 가서 배우는 그러니까, 거지. 그러니까 학원 가 하는데 뭐. 그래도 나 알아. 내가 실력이 안 된다는 그게 아니라 저희 같이 연습할 시간이 없잖아요. 노력을 안 하는 거 같아서. 가수 아니래도 뭐 노래 부를 때는 많으니까 뭐. 난 너무 그래. 긍정적인 사람 진짜 싫어 나는. There is surprising news. 노래를 또 몇 달 동안 배웠잖아요. 노래밖에 배운 거 없고 들어가기가 힘들잖아 이런 그렇게. 예술길이란 거는. Hesuk was invited to audition for a musical. She received the same offer 2 years ago, but had to give it up for school. 이것도 하나의 기회라면 기회고 또 운명이랑 운명일 수도 있고. 근데 이렇게 인연이 깊을 줄은 몰랐어요. 그래. What makes this audition special is that the musical is about North Korea. 북한 말을 써야 되니까 또 아 나한테 맞고 그리고 거기는 또 키도 별로 이렇게 물어 안 보니까 원래 대부분 뮤지컬 보면 완전 몸매가 S라인이고 완전 인물이 죽이잖아요. 그냥 아 여기는 그래도 좀 내가 이전에 그 공연을 또 봤으니까 괜찮구나. 아 어떡해. 저희 딱 15분이 진행하겠습니다. 15분. It's been 2 years since first given this opportunity. Both her acting and singing skills will be tested. 노래 먼저 한번 들어볼까요? 네, 그러시죠. She chose to sing a trot song because its rhythm is similar to North Korean style vocalization. Thank you.
우리나라를 치료하는구나. 김혜가 신을 좀 더 와다오. 김혜가 뭐지? 뭐지? 네. 하여튼 네, 지금 기분이 어떠세요? 아, 너무 너무 슬픈 것 같아요. 어떤 게 슬프다고 느껴지세요? 그러니까 왕이라는 게 한 나라의 아버지잖아요. 근데 나라가 이렇게 망해가고 있는데 왕이란 게 아무것도 백성들을 아무것도 해주지 못하는 게 그게 북한을 생각하면 그게 너무 마음이 아픈 것 같아요. 네. 아, 죄송합니다. 제가 마음이 딱딱한 건지 모르겠지만 이 벽이 있더라고요. 이게 한두 번의 뭐라 그럴까 그 반복된 감정? 그러니까 진실로 이렇게 사람이 진짜 울면 진짜로 울으셨는데 뭔가 이렇게 팡 터뜨리는 그 하트에 그게 없었어요. 저는 사실 그게 좀 안타까워요. 지금 오디션을 볼 수 있는 준비가 안 된 것 같고. She's been rejected. She was told to audition again after practicing a few more months, but she's not sure how to prepare for it. She feels lost. The day has come. 하나원 공연이 다가왔어요. 아, 무슨 이렇게 많은 걸 하는 잠수 타 잠수함 타고 바다가 주변 앞줄 거긴 연예인도 오고 사실 하나원 나왔던 분들이 다시 들어간 일은 한 번도 없었어. 맞아요. 그런데 이번에 역사상 하나원 설립 역사 일이 처음으로 우리들 밴드가 거기에 공연을 들어갑니다. 나도 하나원 있을 때 그것도 알거든요. 그 졸업할 때 자기는 길 장기 자랑하는 무대예요 원래. 다음 주 화요일인데. 다음 주 화요일로? 그렇지, 그렇지. 코드는 되게 코드가 없네. 코드 없어도 그냥 칠 수 코드. 하나원 is where North Korean defectors receive government care and education before resettling in South Korea. 국성 and 해숙 also lived there for 3 months upon arriving in South Korea. 과거에 내가 있던 자리니까 그냥 가서 가 보면 이제 아 내가 그때 무슨 생각을 했지 약간 다시 생각날 것 같아. 제가 온 지도 거의 5년이 되니까 그립기도 하고 한번 다시 가봤으면 좋겠다는 그런 생각도 했었어요. 그러니까 뭐 딱 고향이 온다는 느낌이라 할까? 네. 'S the day of the Hanawon performance. They are here to congratulate the North Korean defectors on their completion of their education and their entrance into South Korean society. The band members are nervous. 후배들이 나가서 이렇게 살고 있다, 기쁘게 살고 있다는 그런 자신감하고 나와서도 뭐 잘 살 수 있게끔 용기를 줬으면 좋겠어요. 힘도 주고. 이제 축하 공연의 막을 올리겠습니다. 큰 박수로 맞아주시기 바랍니다. 하나, 둘, 셋, 파이팅! 이분들도 이제 하나원을 거쳐서 여기 수료에 나간 분들입니다. 그래서 수료하신 분들 축하한다고 찾아와서 멀리 서울에서 여기까지
네, 안녕하세요. 반갑습니다. 네, 잠깐 저희들이 좀 그 시간이 빠듯해서요. 이거 음향 체크하지 못했거든요. 그래서 잠깐 음향 체크하고 갈게요. 'Something's wrong. A keyboard that was fine suddenly won't turn on. 망했다. 네, 많이 당황했죠. 잘하고 싶은 마음이 있었는데 그냥 조금 이렇게 좀 미안하기도 하고. 네, 정식으로 인사드리겠습니다. 안녕하세요. 저는 그 대한탈북청소년학교에서 왔고요. 저는 그 밴드에서 베이스를 담당하고 있는 목성입니다. 감사합니다. 네, 안녕하세요. 보컬 수기라고 합니다. 저는 131이고요. 고향은 함흥시에서 태어났습니다. 만나서 반갑습니다. These are people from their homeland who countlessly walked the line between life and death. 진짜 나가서 잘 살기를 바라는 마음으로 그렇게 임했죠, 저. 뭐 나가서 진짜 안 되고 그러면 안 되죠. 다 힘들게 왔으면 진짜 앓지 말고 다 잘 살아야죠. 여러분, 만남 아시죠? 네. 같이 불러요. 네. Meeting is one of the most popular South Korean songs among North Koreans. The moment she dreamed of. She wanted to shout towards her homeland that she came to South Korea to pursue her dream and how happy she is to live her dream. The short meeting with people from their homeland comes to an end. The seats are empty, but Hesuk stays on stage for a long time. Hoshi. 엄마가 여기 있었더라면 저가 왔을까 그래도 기대 많이 했었어요. 혹시나 엄마를 만나지 않을까요? 내가 무대 서는 거 보면 저 할 건데
못하든 잘하든 내가 무대 서보겠다고 많이 말 들었거든요. 엄마한테 말씀 드렸어요. A few days after the Hanawon performance, Haesuk bought an old used sewing machine. If I can't sing, I don't know what to eat or live. The second thing I like is to sing. So I'll learn to sing properly for a long time. 무대 의상적으로 내가 좋아하는 게 화려하고 그런 거 많이 좋아해서 She gave up on entering a four-year university and applied to a two-year fashion school instead. 와, 디자인 예쁘다. 이야, 진심으로 축하드립니다. 엄마들이 좋아하는데 잘 됐네. 예, 고맙습니다. 갑자기 확 났네. 해석이 형, 해석이를 했어요. 사실 노래를 더 좋아하잖아. 원래 음악이란 자체가 그 길이 좀 좁잖아요. 실력에서도 못 들어가는 그런 길이잖아요. 너무 바늘 구멍처럼 좁습니다. 그래서. Today is also the day of her last vocal lesson. 가르쳐주는 또 선생님을 만나서 이렇게 노래를 할 수 있게 된 거 너무 감사합니다. 제가 또 너무 이렇게 못한 점도 있겠지만 그래도 울지 마. 어, 혜숙 씨 너무 잘했어요. 그냥 한번 안아줘야겠는데. 잘 지내고 또 연락해요. 네. 그만 울어요 이제. 너무 내가 복선을 날렸어서 진짜 미안하네. 아, 아니에요. 선생님. 그렇게 해야 돼요. 그렇게 해도 듣지 않는데 뭐. One autumn day in late October, students leave to Sorokdo Island to do volunteer work. This island is witness to the sad history of those who suffered from leprosy. 네네. The students become the hands of the elderly, whose mobility is limited. 자, 가자. 뭐 봉사라기보다는 고향에 왔다 생각하는 게 좀 좋을 것 같아요. 사실 우리 아이들도 두고 온 가족들, 친구들, 친지들이 있는데 사실 가고 싶은 고향이 있어도 가질 수 없잖아요. 이렇게 하거든요, 나무, 북한에. 저기 또 그러니까 이렇게 매는 거는 애들 다 잘해요. 다 잘하는 게 아니에요. Most North Korean youth defectors were born and raised in countrysides. Here on Sorokdo Island, they feel the scent of home, something that they couldn't feel in the city. 우리 같이 타세요? 우와! 대박이다. 야. 안녕하세요. 네. 야. 네. 저런 차를 이제 겨울에 패딩, 겨울에 빨간 패딩 이제
In February 2015, Kuk-sung and Hae-suk will graduate from Uri-deul School. Their performance today will be the last ever by the Uri-deul Band. Keep moving, Gatayo.